안녕하세요. 반갑습니다. 최근에 제가 신기한 경험을 했어요. 어느 날 갑자기 남편이 코를 안 고는 거예요. 저희 남편은 원래 병원에서도 이건 어쩔 수 없다 할 정도로 코 구조 때문에 비염으로 코막힘도 심하고 그것 때문인지 코도 많이 골았거든요. 미세먼지가 많거나 유독 건조한 날은 뭐 이유는 모르지만 아무튼 저 그날 너무 꿀잠 잤잖아요. 하루 이틀은 그럴 수 있지 했는데 아니 다음날에도 그 다음날에도 또 그 다음날에도 코를 안 고는 거예요. 뭐지? 왜지? 곰곰이 생각해봤어요. 아 그래 내가 가습기를 바꿨구나. 근데 가습기랑 코골이랑 뭔 상관이지? 가습기 하나 바꾼다고 코골이가 좋아져? 그래서 찾아봤죠. 오, 아니 이게 왜 진짜야? 건조하면 점막이 마르고 코 속에 통로가 좁아져서 코골이가 악화될 수 있다는 거예요. 가습기가 도움이 되는데 그 중에서도 가열식 가습기는 따뜻한 증기가 나오니까 기도가 열리게 한대요. 맞아요. 초음파식 가습기 쓰다가 가열식 가습기로 바꿨거든요. 사실 제가 기관지가 약한 편이에요. 감기 걸린 거 제때 치료 못해서 푸드염 됐다가 기관지염 됐다가 폐렴까지 걸려서 비염도 있어서 항생제, 항히스타민제, 스테로이드 다 알고 살았어요. 게다가 미세먼지 감지코라서 자고 일어나자마자 일기예보 안 봐도 미세먼지 좋음인지 나쁨인지 알 수 있었어요. 그래서 좀 도움이 될까 해서 청소하기 편하다고 추천받은 초음파 가습기를 쓰고 있었거든요. 근데 그날은 겨울이라 그런지 모르겠어요. 어느 날 자려고 가습기 틀고 누웠는데 갑자기 차갑고 습한 공기가 코에 확 들어오는 느낌이 들면서 기침이 콜록콜록 나는 거예요. 저희 집은 침대 발치에서도 떨어진 곳에 가습기를 두고 쓰는데 이상하게 그날따라 기침이 나길래 선물 받아놓고 사용하지 못했던 가열식 가습기로 바꿔봤거든요. 근데 그날부터였어요. 신랑이 코를 안 고는 게. 옆에서 코 골다가 숨을 못 쉬면 저는 잠을 잘 못 잤거든요. 안 그래도 잠을 잘 못 자는 편이라 저는 정말 너무너무 힘들었어요. 그래서 이것저것 알아봤는데 그 입으로 숨 못 쉬게 하려고 입에 붙이는 거 있잖아요. 코로 숨 쉬게 하려고. 근데 입에 테이프로 붙였다가는 우리 남편은 코로도 입으로도 숨을 못 쉴 것 같더라고요. 저는 비염이 너무 심하면 병원에서 추천해준 대로 코 세척을 했어요. 코에 식염수 넣고 눌러서 반대로 코 줄줄 나오게 하는 네 그거요. 그거 하면 코 속에 있는 코도 다 씻겨져 나오는 것 같고 되게 개운했거든요. 근데 코 세척하다가 압력 조절을 잘못했는지 귀에 들어가서 귀 안에 염증 생기고 엄청 고생했어요. 남편한테도 시켜봤는데 아니 글쎄 비염 때문에 코 속이 부어가지고 꽉 막혀가지고 세척액이 반대쪽으로 못 나오고 넣은 구멍으로 다시 나온다는 거예요. 그래서 병원에 갔더니 코 속에 뿌리는 나잘 스프레이 그거를 처방해줬어요. 근데 그거는 몇 시간 지나면 또다시 꽉 막히고 어떤 병원 가면 그것을 말라고도 하더라고요. 아니 고작 코 막힘 때문에 부부가 쌍으로 수면의 질도 너무 떨어지고 고생했었는데 가습기 바꾸고 어느 날 남편이 갑자기 그러는 거예요. 가습기 바꾸고 코가 안 막히니까 코를 안 골아서 그런지 스마트워치 수면 점수가 되게 높게 나오고 계속 푹 잔다는 거예요. 곧 몇 달간 해외 출장이 예정되어 있는데 거기서도 가습기를 쓰겠대요. 저도 잠을 잘 못 자서 몇 년간 엄청 고생을 오래 해가지고 수면 개선하려고 되게 노력 중인데 요즘 잘 자서 그런지 몇 년 만에 알람 울리기 전에 눈이 번쩍 떠지더라고요. 진짜 푹 자고 있어요. 너무 신기해요. 일단 질병이 있다면 꼭 병원에 방문하셔서 전문의와 상담하실 것을 가장 권장드리고요. 저같이 비염이나 코막힘, 코골이로 고민하는 분들한테 조금이라도 도움이 될까 해서 영상 만들게 되었는데요. 그래서 저는 어떤 가습기를 사용하는지 궁금하실 것 같아요. 처음 사용하던 가습기는 윤남텍 제품이에요. 초음파식 가습기고요. 컵처럼 설거지해서 사용한다는 세척이 쉬운 장점이 있어요. 가습 효과는 있는 것 같은데 저는 사용할 때는 큰 차이는 몰랐어요. 단점은 좀 투박하게 생겼어요. 색깔도 좀 파랗고 물이 보글보글하는 소리, 방울 똑똑 떨어지는 소리, 그 소리가 크지는 않아서 저희는 거슬린다고 생각하진 않았어요. 근데 초음파식은 물을 공기로 뿌려주는 거래요.
물 안에 있던 미네랄, 석회, 세균까지 다 같이 공기 중으로 뿌리는 거라 세척을 매일 하지 않으면 공기 중에 세균을 뿌리는 셈이라고 하니 매일 세척에 신경을 써야 해요. 세척이 쉬워서 사용하긴 했는데 차가운 물방울 그대로 코에 들어갈 수 있고요. 제 경우는 호흡기가 예민한 편이라 그게 기침이 나더라고요. 두 번째 사용한 가습기는 감성전자 제품인데 선물 받은 거예요. 가열식 가습기고요. 이건 가열식 가습기 치고도 가성비도 좋은데 일단 예뻐요. 눈에 보이는데 두는 거라 디자인도 중요하잖아요. 가열식 가습기가 마음에 들어서 하나 더 구입했는데 그건 한일 가습기예요. 가열식 가습기고요. 가격은 감성전자 가습기보다 조금 더 비싸요. 기능이 대부분 비슷한데 무드등도 되고 투명해서 물 끓는 거 멍하니 볼 수 있는 물멍 가습기예요. 무엇보다 화면이랑 리모컨이 있어서 목표 습도나 분무량을 내가 조절할 수 있는 게 저는 좋았어요. 너무 습도가 높으면 곰팡이나 세균, 진먼지 진드기도 생길 수 있는데 목표 습도를 설정할 수가 있더라고요. 40에서 60% 사이가 사람한테 가장 적당하다고 해서 저희는 40%로 설정하고 사용해요. 가열식이지만 수조 부분이 이중이라 만져도 안 뜨겁고요. 뚜껑에 실리콘 베킹이 있어서 분출 구틈이 아니면 물이 그렇게 많이 쏟아지지 않아요. 수조만 분리해서 세척하고 뚜껑만 열면 바로 물을 채울 수 있고요. 세척하기 편해서 그것도 좋더라고요. 다른 점은 감성전자 가습기는 수조 바닥이 스텐이고 한일은 유리예요. 친소재 그래핀 세라믹 가열 방식이라서 단기적으로는 수조 바닥에 오염이 적고 전기 효율이 높다고 해요. 가열식 가습기 사용하면 전기요금을 무시할 수는 없잖아요. 가열식 가습기는 물 끓는데 시간이 오래 걸린다고 하는데 저는 두 제품 다 물은 금방 끓는 것 같아서 불편함은 없었고요. 근데 물 끓는 소리가 시끄럽다고 생각하시는 분들도 계신데 저희 부부는 오히려 듣고 있으면 잠이 더 잘 온다고 생각했어요. 생각보다 물이 완전히 끓기까지 오래 걸리지는 않아서 소리가 금방 거의 안 나게 되더라고요. 가습량은 정말 만족하고 있어요. 가습기는 뭘 쓰든 세척을 잘해야 하는데요. 우리나라는 적다고는 하지만 그래도 물에 석회가 있어서 가습기에 하얗게 남아요. 산성인 구연산이나 식초품물을 따뜻하게 해서 청소할 수 있어요. 구연산 사용하실 때는 환기를 해주시는 게 좋아요. 장갑 꼭 끼시고. 근데 가열식 가습기는 유독 하얗게 바닥에 더 많이 남는 느낌이 드는 거예요. 매번 사용할 때마다 바닥이 하얗게 남아있는 게 보였어요. 그래서 찾아봤더니 가열식 가습기는 끓은 물만, 수증기만 공기 중에 퍼지고 석회는 아래에 가라앉는다고 하더라고요. 그래서 오히려 석회가 하얗게 보이는 것도 안심이 되더라고요. 저는 아침에 가습기에 남은 물이 아직 따뜻할 때 수조에 구연산 넣고 뚜껑 닫고 휘휘 흔든 다음에 스펀지로 살살 세척하고 주방 세제로 한 번 더 닦아서 마무리하는데 물을 따로 안 끓여도 되는 가열식이 청소가 더 쉽게 느껴지더라고요. 정리하면 개인적으로는 가열식 가습기 너무 추천하고 있고 그냥 가성비 좋은 초음파식 윤남태 디자인이 중요하고 가성비 괜찮은 가습기를 원하시면 감성전자 가습기 통분리 세척된다거나 전기 효율이 더 중요하다면 한일 그래픽 가습기 추천드려요. 제 이야기가 도움이 되었으면 좋겠습니다. 시청해주셔서 감사합니다. 기분 좋은 날 되세요.